कृष्णा हरे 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 राम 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 हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे कृष्ण अंडी अंदरिकी सो 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి వచ్చినటువంటి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈ కార్యక్రమంలో మీకు ఆ భగవద్గీత యథాతథం ఇస్కాన్ ద్వారా ప్రచురించబడినటువంటి ఆ భగవద్గీతలో ఉన్నటువంటి 18 అధ్యాయాలు రోజుకొక అధ్యాయం చొప్పున అవగాహన చేయడానికి ప్రయత్నం చేస్తాము. సో మొదటిగా పరిచయ కార్యక్రమం చూద్దాము. ఒకసారి హరే కృష్ణ. సో మాతాజీ స్క్రీన్ వస్తుంది కదా ఫుల్ గా? వస్తుంది ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ కనిపిస్తున్నటువంటి దేవతామూర్తులు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక ఏదైతే ఈ ప్రోగ్రాం మీకు అందిస్తూ ఉన్నారో ఆ ఆలయంలో ఉండేటువంటి దేవతామూర్తులు వీరు శ్రీ శ్రీ రాధా గోవిందులు. సో ఇది ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటకలో ఉన్నటువంటిది. సో ఇది మీ అందరికీ కూడా మరొక ముఖ్యమైనటువంటి విషయాన్ని తెలియచేసేది ఏంటంటే ఈ భగవద్గీత అవగాహన కార్యక్రమం 18 రోజులలో భగవద్గీత అవగాహనము అందించడంలో మీరందరూ కూడా సిల్వర్ జూబ్లీ బ్యాచ్ లో ఉన్నారు. ఇప్పటి వరకు 24 బ్యాచ్లు కంప్లీట్ చేసి 25వ బ్యాచ్ లోకి వచ్చాము. సో కాబట్టి ఈ సిల్వర్ జూబ్లీ బ్యాచ్ లో ఉన్నటువంటి మనందరూ కూడా కృష్ణుడి యొక్క కృప ద్వారా మీరందరూ కూడా ఈ సిల్వర్ జూబ్లీ బ్యాచ్ లో జాయిన్ అవ్వడం జరిగింది. ఇక ఇస్కాన్ అంటే దాదాపుగా అందరికీ తెలిసి ఉంటుంది. తెలియని వాళ్ళ కోసం ఒకసారి చూసినట్లయితే దాని యొక్క పూర్తి పేరు చూసినట్లయితే ఇస్కాన్ అనేటువంటి పదం ISKCON అనేది ఏదైతే ఉందో దీని యొక్క ఫుల్ ఫామ్ చూసినట్లయితే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966 జూలైలో యుఎస్ఏలో స్థాపించబడినటువంటి సంఘము. ఇక భగవద్గీత యథాతథము ఈ 18 రోజులలో మనము చూడబోయేటువంటి భగవద్గీత యథాతథము ఏదైతే ఉందో ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు అంటే ఈ ఇస్కాన్ని ప్రారంభించినటువంటి వారు ఈ ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకుని ఈ భగవద్గీత యథాతథము బోధించడం జరుగుతూ ఉంటుంది. వారు బోధించినటువంటి బోధనలు, వీరు బెంగాల్కి చెందినటువంటి వారు. వీరు ఇక్కడ నుండి భారతదేశం నుండి అమెరికాకు వెళ్ళి అక్కడ ఆ ఇస్కాన్ సంస్థని ప్రారంభించినటువంటి వారు. సో ఈయన శ్రీల ప్రభుపాదుల వారు అంటారు సాధారణంగా. సో వీరు పరమ పూజ్య ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. వీరి యొక్క బోధనలను వారు వివిధ ప్రదేశాల్లో వారు బోధించినటువంటి ఆ బోధనల ఆధారంగా చేసుకొని భగవద్గీత యథాతథము బోధించబడుతుంది. అంటే ఇక్కడ ఎందుకు మరి మిగతా భగవద్గీతల్లోకి ఇస్కాన్ భగవద్గీత యథాతథము అని పిలువబడుతుంది? ఇతర భగవద్గీతల్లో ఇక్కడ ఇస్కాన్ లో బోధించేటువంటి భగవద్గీతకి ముఖ్యంగా యథాతథము అని పిలవడానికి కారణం ఏంటంటే
ఏ ఉద్దేశంతో శ్రీకృష్ణ భగవానుల వారు ఈ భగవద్గీతను బోధించారో ఆ ఉద్దేశాన్ని యథాతథంగా మెయింటైన్ చేస్తూ, అంటే వక్ర భాష్యాలు లేకుండా ఏ అవగాహనతో కృష్ణ భగవానుల వారు బోధించారో అదే విషయాన్ని ఇక్కడ గురు శిష్య పరంపర ద్వారా అందించబడినటువంటిది ఇది. అంటే ఆ ఆచార్యులు వారి యొక్క సొంత భావనలు కాకుండా కృష్ణ భగవానుల వారి యొక్క భావాన్ని తెలియచేస్తూ వివరించబడినటువంటి గ్రంథము. అందుకే దీనిని యథాతథము అని చెప్తారు, ఇస్కాన్ నుంచి ఇచ్చినటువంటి దీన్ని. సో ఈ యథాతథమును సంస్కృతం నుండి ఇంగ్లీష్లోనికి తర్జుమా చేసినటువంటి వారు శ్రీల ప్రభుపాదుల వారు. సో వారి యొక్క బోధనల ఆధారంగానే మనము ఈ భగవద్గీతను చూడడం జరుగుతుంది. సో ఇక భగవద్గీత దాని యొక్క పరిచయ కార్యక్రమం చూసినట్లయితే ఈ భగవద్గీతను వ్యాస మహర్షి రచించినటువంటి మహాభారత ఇతిహాసంలోని ఒక భాగంగా ఉంటుంది ఈ భగవద్గీత. ఆ మహాభారత ఇతిహాసంలోని 6వదైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తము 18 అధ్యాయాలుగా భగవద్గీత ఉంటుంది. అంటే ఇది అంటే మహాభారతం ఏదైతే ఉందో ఆ మహాభారత ఇతిహాసంలోని ఒక భాగంగా ఉంది. అంటే ఆ 18 పర్వాలుగా ఉండేటువంటి ఆ మహాభారతంలోని 6వ పర్వమైనటువంటి ఆ భీష్మ పర్వం, అందులో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు కూడా 18 అధ్యాయాలుగా ఈ భగవద్గీత పొందుపరచబడినటువంటిది. సో మహాభారత కథను వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకి వినిపించడం జరిగింది. సో ఇక్కడ ఈ జనమేజయ మహారాజు పరీక్షిత్ మహారాజు యొక్క కుమారుడు. పరీక్షిత్ మహారాజు అభిమన్యుడి యొక్క కుమారుడు. అభిమన్యుడు అర్జునుడి యొక్క కుమారుడు. అంటే పాండవులలో ఉండేటువంటి వారు ఈ జనమేజయ మహారాజు. సో ఆయనకి ఆ వ్యాస మహర్షి శిష్యుడైనటువంటి వైశంపాయన ముని ఆ విషయాన్ని ఆయనకి తెలియచేస్తూ ఉంటుంటాడు. సో ఇక ఈ మహాభారతంలో పొందుపరచబడినటువంటి భగవద్గీత ఏదైతే ఉందో ఇది ఆ ఉపనిషత్తుల యొక్క మొత్తం సారము. అందుకే దీనిని గీతోపనిషత్తుగా కూడా పిలువబడేటువంటిది భగవద్గీత. అలాగే భగవద్గీతలో కర్మయోగము, భక్తి యోగము, జ్ఞానయోగము అనేటువంటి వివిధ యోగ విధానాలని బోధిస్తూ ఉంటుంది. కర్మల గురించి అంటే మనం చేసేటువంటి కర్మ, అలాగే భక్తి మార్గము, అలాగే జ్ఞానము అనేటువంటి వివిధ రకాలైనటువంటి యోగాలను ఆ భగవద్గీత బోధిస్తూ ఉంటుంది. ఇక మరి ఈ భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి ఆ భగవద్గీతను బోధించవలసినటువంటి ఆవశ్యకత వచ్చినటువంటి సందర్భం చూసినట్లయితే ఆ భగవద్గీత యొక్క ఆవిర్భావము ఎలా జరిగింది అనేది చూసినట్లయితే మనందరికీ తెలిసినటువంటి దాదాపుగా ఎక్కువ మందికి మహాభారత యుద్ధం, కురుక్షేత్ర యుద్ధము అని అంటాం. ఆ మహాభారత యుద్ధం జరుగుతూ ఉన్నప్పుడు పాండవులకు కౌరవులకు ఆ మహాభారత యుద్ధము జరుగుతూ ఉన్నటువంటి సమయంలో, ఆ యుద్ధం ప్రారంభమయ్యేటువంటి సమయంలో ఆ అర్జునుడు, ఆ యుద్ధం చేయడానికి వచ్చినటువంటి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉంటాడు, ఈ యుద్ధం చేసేటువంటి సమయంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉంది, చూడడానికి అవకాశం ఉంటుంది, నా రథాన్ని ఆ రణభూమిలో ఇరు సైన్యాల మధ్యలో నిలుపు కృష్ణ అని అడుగుతాడు. ఎందుకంటే ఇక్కడ ఆ కృష్ణ భగవానుల వారు అర్జునుడు, తన భక్తుడు అయినటువంటి అర్జునుడి యొక్క రథానికి సారథిగా ఉన్నారు కృష్ణ భగవానుల వారు. మరి అటువంటి రథసారథిగా ఉండేటువంటి కృష్ణుణ్ణి అడుగుతాడు అర్జునుడు, నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలపవయ్యా, తద్వారా నేనెవరెవరితో యుద్ధం చేయవలసి ఉంది, ఎవరెవరు ఈ యుద్ధంలో చేయడానికి వచ్చారు, వారందరినీ చూసేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో ఇక్కడ ఈ మహాభారత యుద్ధంకి సంబంధించినటువంటి ఒకసారి చూసినట్లయితే పూర్వము భూమండలాన్ని పరిపాలించినటువంటి భరత మహారాజు
ఆయన నుండి వచ్చినటువంటిదే ఈ కురువంశము. ఆ కురువంశంలో ధృతరాష్ట్రుడు, పాండురాజు అనేటువంటి ఇద్దరున్నారు అన్నదమ్ములు. ఆ ధృతరాష్ట్రుడేమో పుట్టు గుడ్డివాడు, పెద్దవాడైనప్పటికీ పుట్టు గుడ్డివాడుగా ఉన్నటువంటి వాడు. తర్వాత పాండురాజు చిన్నవాడు అయినా కానీ పెద్దవాడు కళ్ళు లేనటువంటి కారణంగా అతన్ని ఈ పాండురాజుకి రాజ్యాభిషేకం చేయడం జరిగింది. ఆ తర్వాత ఆ పాండురాజు చిన్నతనంలోనే మరణిస్తే ఈ పాండురాజు యొక్క కుమారులైనటువంటి 5గురు, ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు 5గురు, అలాగే ఆ ధృతరాష్ట్రుడి యొక్క కుమారులు 100 మంది, ఆ దుర్యోధన, దుశ్శాసనాదులు వంటి వారందరూ కూడా ఒకే ఇక ఆ ధృతరాష్ట్రుడి యొక్క సంరక్షణలో పెరుగుతూ ఉంటుంటారు. అయితే ఆ ధృతరాష్ట్రుడు, ఆయన యొక్క కుమారులు, ఈ పాండురాజు, పాండవులలో మొదటివాడైనటువంటి ధర్మరాజు యాక్చువల్గా రాజు అవ్వాలి. కానీ ఆ దుర్యోధనుడు దుష్టబుద్ధి వలన, అలాగే ఆ దుర్యోధనుడికి ధృతరాష్ట్రుడు సహకరించడం వలన వారిని ఎప్పుడు కూడా అనేక రకమైనటువంటి ఇబ్బందులకు గురి చేయడం జరుగుతుంది. కానీ ఆ తన యొక్క బాబాయ్ అయినటువంటి విదురుడు, అలాగే తాతగారైనటువంటి భీష్ముడు వారెప్పుడు కూడా అలాగే వీరందరితో పాటుగా కృష్ణ భగవానుల వారు, మేనమ్మ భావ అయినటువంటి ఆ కృష్ణుడు వారిని ఎప్పుడు కూడా కాపాడుకుంటూ వచ్చేవాడు. సో ఆ విధంగా వచ్చినప్పటికీ కూడా వారు ఇక ఆ మాయా జూదం ద్వారా వారిని ఆ జూదానికి ఆహ్వానపరిచి ఆ జూదంలో మాయ ద్వారా వారిని ఓడించడము, ఆ తర్వాత వారిని అరణ్యవాసము, అజ్ఞాతవాసము అవన్నీ చేసిన తర్వాత కూడా తిరిగి వచ్చిన తర్వాత వారి రాజ్యాన్ని వారికి ఇవ్వమంటే ఇవ్వనంటారు. చివరికి కృష్ణ భగవానుల వారు సంధి చేయడానికి వెళ్ళి ఆయన చివరి ప్రయత్నంగా ఆ 5గురికి 5 ఊర్లన్నా ఇవ్వమని అడుగుతాడు. కానీ ఆ దుర్యోధనుడు సూది మనం ఓపినంత ప్రదేశాన్ని కూడా ఇవ్వనంటాడు. తద్వారా ఆ అన్నదమ్ములైనటువంటి దాయాదులైనటువంటి కౌరవులకు, పాండవులకు యుద్ధము అనివార్యమైనది. ఆ సమయంలోనే ఇక్కడ ఆ కురుక్షేత్రము అనేటువంటి ప్రదేశంలో కౌరవులకి, పాండవులకు మధ్య యుద్ధం జరుగుతుంది. ఆ ప్రపంచంలో ఉండేటువంటి రాజులందరూ కూడా 2 భాగాలుగా విడిపోయి, కొందరేమో ధృతరాష్ట్రుని యొక్క తనయులైనటువంటి దుర్యోధనాదుల వైపు ఉండగా, మరికొందరేమో ఆ పాండవుల వైపు ఉండడం జరిగింది. సో ఇక ఆ కృష్ణ భగవానుల వారు, పూర్ణ పురుషోత్తముడైనటువంటి కృష్ణుడు కూడా పాండవుల వైపు ఉంటాడు. కాకపోతే ఆయుధం పట్టి యుద్ధం చేయనని చెప్తాడు, సలహాలు ఇస్తానని చెప్తాడు. అర్జునుడి యొక్క రథసారథిగా ఉండడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా రథసారథిగా ఉన్నటువంటి కృష్ణ భగవానుల వారిని అర్జునుడు తన రథాన్ని ఆ రణభూమిలో ఇరు సైన్యాల మధ్య నిలుపమని అడగగా నిలుపుతాడు. అప్పుడు అర్జునుడు అక్కడ ఉన్నటువంటి ఆ యుద్ధం చేయడానికి వచ్చినటువంటి తన బంధువులను, గురువులను, స్నేహితులను వారందరినీ చూసి ఆయన మనసు వికలమై రాజ్యం కోసం వీరందరినీ చంపుకోవడము నిష్ప్రయోజనం అనిపిస్తూ ఉంటుంది. అనిపించి అర్జునుడు ఇక యుద్ధం చేయలేను, ఎందుకంటే నా వారిని సాధారణంగా మనం ఏదైనా గొప్పలు చేసుకుంటే మనం మన వారికి అందరికీ చెప్పుకుంటాం. ఏదైనా ఒక విషయాన్ని మనం సాధించినట్లయితే అదంతా కూడా మనము మన బంధువులకు, మన మిత్రులకు, మనం ఏదైనా గ్రూపులు ఉంటే ఆ గ్రూపులలో పోస్ట్ చేసుకుంటూ ఉంటుంటాం. మరి అటువంటి సమయంలో ఇక్కడ తన వారే కదా అందరూ కూడా, మరి యుద్ధంలో వారందరిని కూడా, యుద్ధం జరిగినట్లయితే అందరూ కూడా మరణించడం జరుగుతూ ఉంటుంది. అలా జరిగినట్లయితే మరి ఏంటి అనేటువంటి నిష్ప్రయోజనమే కదా, వారందరూ పోయిన తర్వాత ఇక వచ్చేటువంటి రాజ్యాలు ఇవన్నీ మేము ఏ విధంగా అనుభవించగలము అనేటువంటి ఒక భావనతో వీరందరినీ చంపుకోవడము నిష్ప్రయోజనం అనిపించి అర్జునుడు విషాదవతుడై ఆ కృష్ణ భగవానుని అడుగుతాడు, నా కర్తవ్యం ఏమిటి, నేనేం చెయ్యాలి? మోహము అనేటువంటి నావారు అనేటువంటి బంధువులు, నావారు అనేటువంటి మోహం కారణంగా నా యొక్క కర్తవ్యాన్ని నేను, ఎందుకంటే అర్జునుడు క్షత్రియుడుగా ధర్మం యుద్ధం చేయవలసి వచ్చినప్పుడు తప్పక యుద్ధం చేయవలసిందే. కానీ అక్కడ ఉండేటువంటి ఆ బంధువులను వారందరినీ చూసిన తర్వాత హృదయం అంతా కూడా దుఃఖంతో నిండిపోయి నేనేం చెయ్యాలి, నా కర్తవ్యం ఏమిటి, నా కర్తవ్యాన్ని నేను మర్చిపోయాను. సో
అని అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతాడు. నా కర్తవ్యం ఏమిటి, నేనేం చెయ్యాలి అని అడుగుతాడు. అప్పుడు శ్రీకృష్ణుడు ఆ జగద్గురువు అయినటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి ఆయన యొక్క కర్తవ్యాన్ని, అంటే యుద్ధం చెయ్యడానికి వచ్చి యుద్ధం చేయడానికి రెడీ అయి ఉండి కూడా ఆ యుద్ధం చెయ్యలేను అని చెప్పినటువంటి వాడిని కార్యోన్ముఖుణ్ణి చేసి జగత్ విజేతగా మార్చినటువంటిది ఆయన యొక్క బోధనలు, ఆ భగవంతుని యొక్క బోధనలు. అందుకే భగవద్గీతను మన జీవితంలో అన్వయించుకుంటే, అనుకుంటారు అందరూ కూడా భగవద్గీత చదవడం అంటే ఏదో ఉద్యోగ విరమణ అయిన తర్వాత 50 సంవత్సరాలు దాటిన తర్వాత లేదా 60 సంవత్సరాలు దాటిన తర్వాత ఇంట్లో కూర్చొని హరే కృష్ణ హరే రామ అనుకుంటూ చదవాల్సిందని కాదు. మన జీవితంలో ఎప్పుడైనా మనకి సవాళ్లు ఎదురైనప్పుడు వాటి నుండి ఎలా బయటపడాలి అనేటువంటి విషయాన్ని బోధించేటువంటిది. ఇంకా ఒక మాటలో చెప్పాలంటే మన జీవన విధానానికి ఒక మార్గదర్శకం భగవద్గీత. ఎలాగైతే మామూలుగా మనం బయట మార్కెట్లో చూస్తూ ఉంటుంటాం, ఒక చిన్న ప్రోడక్ట్ ఎవడన్నా తయారు చేస్తే దాన్ని ఎలా వాడాలి, ఎలా వాడకూడదు, ఎలా వాడితే ఎక్కువ రోజులు వస్తుంది, ఎలా వాడితే మన్నికగా ఉంటుంది, ఎలా వాడితే అది సక్రమంగా పనిచేస్తుంది అని అంటాం. మరి ఇటువంటి జీవితం మనం మానవులుగా మనం ఉన్నటువంటి మన జీవన విధానము ఏ విధంగా ఉండాలి, మన జీవన విధానానికి ఒక మాన్యువల్ ఇది భగవద్గీత. జీవుడు ఏ విధంగా ఉండాలి, మనకి భగవంతునికి మధ్య సంబంధం ఏమిటి, భక్తి మార్గం అంటే ఏంటి, అన్ని రకాలైనటువంటి ఉన్నటువంటి విషయాలను మనం భగవద్గీత ద్వారా నేర్చుకోవచ్చు. సో కనుకనే భగవద్గీత అందరూ కూడా కుల మత లింగ వర్గ భేదాలు ప్రాంతాలకు సంబంధం లేకుండా ప్రపంచ వ్యాప్తంగా అత్యధికంగా చదవబడుతున్నటువంటి గ్రంథం ఇది భగవద్గీత. మరి అటువంటి ఆ భగవద్గీతను మనము అందరూ కూడా విస్తారంగా ప్రచురించబడి విస్తారంగా చదువుతున్నటువంటి, ఎటువంటి ఇది సంబంధం అంటే కులానికి కానీ మతానికి కానీ సంబంధం లేకుండా ఉండేటువంటి గ్రంథం ఇది. మరి అటువంటి గ్రంథాన్ని అందరూ కూడా చిన్న పిల్లల దగ్గర నుండి పెద్దవాళ్ళ వరకు అందరూ కూడా, స్త్రీలు పురుషులు కానీ పిల్లలు కానివ్వండి, అందరూ చదవవలసినటువంటి గ్రంథము భగవద్గీత. సో కనుక ఆ భగవద్గీతను అవగాహనం చేసుకున్నట్లయితే మనము ఏమిటి, ఈ మానవులుగా మనమేమిటి, మనం ఏ విధంగా ఉండాలి, మన కర్తవ్యము ఏమిటి. ఇక్కడ అర్జునుడు కూడా అదే అడుగుతున్నాడు, నా కర్తవ్యం ఏమిటి. సో మన యొక్క కర్తవ్యం, మానవులుగా మన కర్తవ్యం ఏమిటి, మనమేమిటి, ఈ జీవుడుగా మనమేమిటి అనేటువంటి విషయాన్ని తెలుసుకోవడానికి మార్గమే ఈ భగవద్గీత. మరి అటువంటి ఈ భగవద్గీత ఈ మహాభారతం ఇతిహాసంలో ఇంతకుముందే చెప్పే మహాభారతములో ఉండేటువంటిది. మరలా ఇక్కడ ఈ భగవద్గీత ప్రారంభమయ్యేటప్పుడు ధృతరాష్ట్రుడు, అతని యొక్క వ్యక్తిగత కార్యదర్శి మరియు రథసారథిగా అయినటువంటి సంజీవునికి మధ్య జరిగేటువంటి సంభాషణగా ఈ భగవద్గీత మొదలవుతూ ఉంటుంది. భగవద్గీత యొక్క మొదటి అధ్యాయంలోని మొదటి శ్లోకం తీసుకున్నట్లయితే అక్కడ ధృతరాష్ట్రుడు అడుగుతూ ఉంటాడు సంజీవుడిని, ఓ సంజయ, యుద్ధానికి సన్నద్ధమై సమావేశమైనటువంటి నా కుమారులు పాండుకుమారులు ఆ కురుక్షేత్ర ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో వారు ఏం చేస్తూ ఉన్నారు అని అడుగుతాడు. ఆ విధంగా వారి మధ్య సంభాషణగా మొదలవుతుంది ఈ భగవద్గీత. సో భగవద్గీతలో మొత్తము 18 అధ్యాయాలు ఉంటాయి. ఆ 18 అధ్యాయాలను 3 విభాగములుగా విభజించడం జరుగుతుంది. ఇంతకుముందు మనం చెప్పుకున్నట్లుగా కర్మయోగాలను, భక్తి యోగాన్ని, జ్ఞాన యోగాన్ని బోధిస్తుంది అని. సో అలాగే కర్మయోగాలు, కర్మ షట్కాలు అని పిలుస్తారు మొదటి 6 అధ్యాయాలను. సో ఆ మొదటి 1వ అధ్యాయము అయినటువంటి అర్జున విషాద యోగము నుండి ఆత్మ సంయమ యోగము, దానినే ధ్యాన యోగము అని కూడా పిలుస్తాము. మొదటి 6 అధ్యాయాలను కర్మ షట్కాలు అని పిలుస్తారు. 7వ అధ్యాయము నుండి అంటే జ్ఞాన విజ్ఞాన యోగము నుండి భక్తి యోగము అనేటువంటి 12వ అధ్యాయం వరకు ఉండేటువంటి మధ్యలో ఉండేటువంటి 6 అధ్యాయాలని భక్తి యోగాలు, భక్తి షట్కాలు అని పిలుస్తారు. 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము నుండి చివరి 18వ అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగము అనేటువంటి అధ్యాయం వరకు ఉండేటువంటి
6 అధ్యాయాలని జ్ఞాన షట్కాలు లేదా జ్ఞాన యోగాలు అని పిలుస్తాం. సో ఇవి 3 విభాగాలుగా ఉంటాయి. సో మొత్తం 18 అధ్యాయాలు 3 విభాగాలు. 1వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు మొదటి విభాగము, 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు రెండవ విభాగము, 13 నుండి 18 వరకు మూడవ విభాగము. మొదటి 2 అధ్యాయాలు విభాగాలు ఒక పుస్తకం యొక్క అట్టలు అయినట్లయితే మధ్యలో ఉండేటువంటి ఈ భక్తి యోగాలు ఏవైతే ఉన్నాయో ఆ కాంటెంట్ అవి మధ్యలో ఉండేటువంటి. సో అలాగే భగవద్గీతలో కృష్ణ ద్వైపాయనులు అయినటువంటి వ్యాసులు వారు మహాభారత గ్రంథంలో పొందుపరచబడినటువంటి ఆ భగవద్గీతలో మొత్తం 700 శ్లోకాలు ఉన్నటువంటి భగవద్గీత. మనం చూడబోయేటువంటి ఈ భగవద్గీత ఏదైతే ఉందో ఇది 700 శ్లోకాలు కలిగినటువంటి భగవద్గీత. 18 అధ్యాయాలు 700 శ్లోకాలను కలిగి ఉన్నటువంటి భగవద్గీత ఇది. సో అందులో ఇంతకుముందు చెప్పినట్లుగా ధృతరాష్ట్రుడు సంజయుని మధ్య సంభాషణగా మొదలవుతుంది కాబట్టి ధృతరాష్ట్రుడు ఒకే ఒక్క శ్లోకంలో అడుగుతాడు. అక్కడ జరుగుతూ ఉన్నటువంటి, ఎందుకంటే గుడ్డివాడు ముసలివాడు కనుక తను వెళ్ళలేడు అక్కడికి, ఏది యుద్ధ ప్రదేశానికి వెళ్ళలేకుండా అంతఃపురంలోనే ఉండి సంజయుడు ద్వారా తెలుసుకుంటూ ఉంటాడు. సంజయుడు తన గురువు అయినటువంటి వ్యాసుల వారి యొక్క అనుగ్రహం ద్వారా సుదూర ప్రదేశాలలో జరిగేటువంటి విషయాలని మనసు ద్వారా తెలుసుకొని చెప్పగలిగే, యథార్థంగా తెలుసుకుని చెప్పగలిగేటువంటి వాడు. సో మనం ఇప్పుడు ఏదైతే టెలివిజన్స్ లేదా ఏవేవో చూస్తున్నామో అదంతా కూడా ఆయన అక్కడ కురుక్షేత్రంలో, ఎంతో దూరంలో ఉన్నటువంటి కురుక్షేత్రంలో జరుగుతూ ఉండేటువంటి విషయాలన్నీ కూడా ఆ అంతఃపురంలో ఉండి సంజయుడు అక్కడ జరుగుతున్నటువంటి ప్రతి విషయాన్ని కూడా ధృతరాష్ట్రుడితో చెప్పగలిగేటువంటి విషయం. ధృతరాష్ట్రుడు పలికినటువంటి శ్లోకం ఒకటిగా ఉంటుంది. సంజయుడు వివిధ సందర్భాలలో మాట్లాడుతూ ధృతరాష్ట్రుడితో చెప్తూ ఉంటాడు అక్కడ ఏం జరుగుతుంది, ఏంటి, కృష్ణుడికి అర్జునుడికి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ ఏమిటి, ఏం జరుగుతుంది అక్కడ అనేటువంటి విషయాలని సంజయుడు అప్పుడప్పుడు చెప్తూ ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉంటుంటాడు. అలాంటి శ్లోకాలు 41 ఉన్నవి. ఇక అర్జునుడు తనకు కలిగినటువంటి సందేహాలను నివృత్తి చేసుకోవడము, తను తెలుసుకోగోరినటువంటి విషయాలను తెలుసుకోవడానికి జిజ్ఞాసుడు అయినటువంటి అర్జునుడు తెలుసుకోగోరి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడగడం ద్వారా అర్జునుడి ద్వారా పలకబడినటువంటి శ్లోకాలు 84 ఉంటవి. ఇక ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణుడు చెప్పినటువంటి శ్లోకాలు 574 ఉంటాయి ఇందులో. సో ఇది భగవద్గీత యొక్క పరిచయ కార్యక్రమము. సో ఈ భగవద్గీతను అవగాహనం చేసుకోవడం ద్వారా ఎంతో మేలు జరిగేటువంటి అవకాశం ఉండేటువంటిది. ఎందుకంటే సాధారణంగా గంగాజలంలో స్నానం చేసేటువంటి వాడు ముక్తిని పొందుతాడు అని చెప్తుంటారు. మరి ఇక్కడ ఆ గంగాజలము ఆ భగవంతుడు, దేవాది దేవుడైనటువంటి ఆ భగవంతుని యొక్క పాదాల దగ్గర నుండి వచ్చినటువంటిది. మరి ఇక్కడ భగవద్గీతామృతము ఎవరైతే పావనం చేస్తారో అటువంటి వారు ఇక మరి వారి యొక్క స్థితి ఒక్కసారి ఆలోచించవచ్చు. అంటే ఇక్కడ భగవంతుడి యొక్క అంగాలలో కాలుకి కానీ నోటికి చేతులకు ఎట్లాంటి భేదం లేకపోయినప్పటికీ కూడా ఆయన సాక్షాత్తు ఆ దేవాది దేవుడు ద్వారా పలకబడినటువంటి అంశాలు ఇవి. సో మరి అటువంటి వాటిని మనం పానం చేసినట్లయితే, వాటిని అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినట్లయితే వాటి యొక్క ఫలితం ఎంతగా ఉంటుందో ఆలోచించవచ్చు. అలాగే గీతా మహాత్మ్యంలో మరొక శ్లోకంలో చెప్తూ ఉంటుంటారు, సర్వోపనిషద్గావో దోగ్ధ గోపాలనందన పార్థోత్సవ సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్ అని చెప్తుంటారు. అంటే సర్వ ఉపనిషత్తుల సారమైనటువంటి ఆ గీతోపనిషత్ అంటే భగవద్గీత, ఈ భగవద్గీత ఏదైతే ఉందో అది గోవుగా పోల్చడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సర్వోపనిషత్ గావో దోగ్ధ గోపాలనందన అనేటువంటి చెప్తున్నారు. అంటే సర్వ ఉపనిషత్తుల సారమైనటువంటి ఆ భగవద్గీత గోవు కాగా, గోవు అంటే ఎంత పవిత్రమైందో మనందరికీ తెలిసినటువంటి, మరి ఆ గోవు కాగా గోపాలునిగా ప్రసిద్ధి చెందినటువంటి ఆ కృష్ణ భగవానుల వారు ఆ గోవు నుండి క్షీరమును పితుకునేటువంటి వాడుగా ఆ కృష్ణుడు, అర్జునుడు మరి ఆ క్షీరం రావాలంటే కారకుడుగా ఉండేటువంటి దూడ ఉండాలి. ఇక్కడ అర్జునుడు దూడగా పోవించడం జరుగుతుంది.
అలాగే పండితులు మరియు శుద్ధ భక్తులు ఆ భగవద్గీతను వినేటువంటి వారైనటువంటి ఆ అమృతమైనటువంటి ఆ భగవద్గీత క్షీరం ఏదైతే ఉందో దానిని పానం చేయువారై ఉన్నారు అని గీతా మహత్యం చెప్తూ ఉంది. అలాగే ఈ ప్రస్తుత కాలంలో జనులంతా కూడా ఒకే శాస్త్రము, ఒకే దేవుడు, ఒకే ధర్మము, ఒకే కర్మ ఉండవలెనని కోరుకుంటూ ఉంటుంటారు. దానికి కూడా గీతా మహత్యంలో చెప్పబడుతూ ఉంటుంది. అదే ఒకే ఒక్క దేవుడు అంటే ఇక్కడ ఒకే ఒక్క గ్రంథము భగవద్గీత అన్ని విషయాలను బోధించేటువంటి అన్ని పురాణాల యొక్క ఉపనిషత్తుల యొక్క సారమైనటువంటి భగవద్గీత, అలాగే ఒకే ఒక్క దేవుడు ఆ దేవకీ పుత్రుడు అయినటువంటి కృష్ణ భగవానుల వారు, అలాగే ఒకే ఒక్క మంత్రం ఆ భగవంతుని యొక్క నామము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి కీర్తించడమే ఇక్కడ ఉండేటువంటి ఈ కలియుగ ధర్మం. కలియుగంలో మనము ఒక్కొక్క యుగానికి ఒక్కొక్క రకమైనటువంటి ధర్మం ఉంటుంది. ఆ ధర్మాలు వచ్చేటువంటి అధ్యాయాల ముందు చూస్తాము. వాటిలో ఈ కలియుగానికి మనకి ఈ మానవుల కలియుగంలో మనం ఎక్కువ ఏదేదో పనులలో నిమగ్నమై ఉండేటువంటి మనము మిగతా యుగాలలో లాగా ధ్యానం చేయడము, యజ్ఞ యాగాదులు చేయడము, అర్చనములు చేసుకుంటూ ఉండడం అనేటువంటిది సాధ్యం కాదు. కనుక ఈ కలియుగంలో అందరికీ కూడా ఉన్నటువంటి మహోన్నతమైనటువంటి అవకాశము ఆ హరినామ సంకీర్తనం. అదే హరే కృష్ణ మహామంత్రాన్ని నిరంతరము జపించుకుంటూ ఉండడం. అలాగే ఒకే ఒక కర్మ అనేటువంటిది ఆ కృష్ణ భగవానుల వారి యొక్క సేవ చేయడమే ఒకే ఒక కర్మగా ఈ కలియుగ ధర్మము ఉన్నటువంటి అంశంగా చెప్పబడుతూ ఉంటుంది. సో ఇది భగవద్గీత పరిచయ కార్యక్రమము. ఇక సో ఈ భగవద్గీత అండర్స్టాండింగ్ గీత ఇన్ 18 days అనేటువంటిది మీకు ఉన్నటువంటి కార్యక్రమం. సో ఇది ఇంత ముందుగా చెప్పినట్లు శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకుని బోధించడం జరుగుతూ ఉంటుంది. ఈ ప్రథమ అధ్యాయము దీని యొక్క నామం చూసినట్లయితే అర్జున విషాద యోగము అని అంటారు. దీనికే మరొక పేరు కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము. ఈ మొదటి అధ్యాయం అంతా కూడా కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉండేటువంటి ఆ అంశాల యొక్క పరిశీలన, ఆ జరిగిన తర్వాత అర్జునుడిలో కలిగినటువంటి మార్పు, ఆ అర్జునుడు విషాదవశుడై నేను యుద్ధం చెయ్యనయ్యా అంటూ ఉంటాడు. ఆ విధంగా ఉండేటువంటి కనుక దీన్ని కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము లేదా అర్జున విషాద యోగము అని కూడా పిలుస్తాము. ఇది మొదటి అధ్యాయము. సో ఈ అధ్యాయాన్ని మనము చూసే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయం మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, దీనినే అర్జున విషాద యోగము అనేటువంటి పిలువబడేటువంటి ప్రథమ అధ్యాయంలో మొదటి శ్లోకము ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవాః
మామకా పాండవా చైవ కిమకుర్వత సంజయ. సో ధృతరాష్ట్ర ఉవాచ అంటే పలికెను, అడగడం. ఆ ధృతరాష్ట్రుడు అడుగుతూ ఉన్నాడు సంజయుణ్ణి, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా కుమారులు, నా తనయులు, పాండుతనయులు అంటే ఆ పాండు కుమారులు యుద్ధం చేయబోరు వారై సమకూడిన పిమ్మట ఏమి చేసిరి అని అడుగుతున్నాడు. సో ఇక్కడ ఆ ధృతరాష్ట్రుడికి ఇంతకుముందు చెప్పినట్లుగా ధృతరాష్ట్ర సంజయుల యొక్క సంభాషణగా భగవద్గీత ప్రారంభమవుతుంది. ఇదే ఇక్కడ ప్రారంభమయ్యేటువంటి భగవద్గీత ప్రారంభ శ్లోకం ఇది. ఆ ధృతరాష్ట్రుడు సంజయుడితో అంటున్నాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవ మామకా పాండవా చైవ కిమకుర్వత సంజయ. సో అంటున్నాడు, ఆ ధర్మక్షేత్రమైనటువంటి ధర్మానికి నిలయమైనటువంటి ఆ కురుక్షేత్రమునందు నా తనయులు అంటే నా కుమారులు అయినటువంటి దుర్యోధన దుశ్శాసనాదులు, ఆ పాండురాజు కుమారులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల సహదేవులు వారందరూ కూడా ఆ యుద్ధం చేయగోరిన వారై అక్కడ సమావేశమయ్యారు కదా. మరి సమావేశమైన తర్వాత వారంతా ఏం చేస్తూ ఉన్నారు అని తన యొక్క వ్యక్తిగత కార్యదర్శి మరియు తన యొక్క రథసారథి అయినటువంటి ఆ సంజయుడిని ధృతరాష్ట్రుడు అడుగుతూ ఉన్నాడు. ఎందుకంటే ఇక్కడ ఆ యుద్ధ రంగంలో జరుగుతున్నటువంటి పరిస్థితులను తెలుసుకోగోరినటువంటి వాడై ఉన్నాడు. అలాగే ఇక్కడ కొంత భయం కూడా ఉంది ధృతరాష్ట్రుడికి. ఎందుకంటే ఆ ప్రదేశమే ధర్మానికి నిలయమైనటువంటి ప్రదేశం. ఎందుకంటే ఆ ధర్మాచారాలకు నిలయంగా ఉండేటువంటి ప్రదేశం అని చెప్తారు. ఒకప్పుడు దేవతలు కూడా వచ్చి యజ్ఞయాగాదులు చేసినటువంటి ప్రదేశము అని చెప్తారు ఆ కురుక్షేత్రం. మరి అటువంటి ఆ ప్రదేశంలో ఎవరైనా ఉన్నట్లయితే ఎటువంటి దుర్మార్గుడైనా కానీ మంచివాడుగా మారిపోయేటువంటి అవకాశం ఉంది అని, మరి వారు అంటే తన కుమారుడైనటువంటి దుర్యోధనుడు ఏమైనా సంధికి ఒప్పుకున్నాడా అక్కడికి పోయిన తర్వాత ఆ ప్రదేశ ప్రభావం వలన అనేటువంటి సో అని ఒక సందేహం కలిగింది. అలాగే ఇంకోటి, ఆ కృష్ణ భగవానుల వారు ఉన్నాడు. దేవాది దేవుడైనటువంటి కృష్ణుడు ఆ ధర్మానికి నిలయంగా ఉండే ధర్మాత్ములైనటువంటి ఆ పాండవుల పక్షాన ఉన్నాడు. మరి అది కూడా వారికి కలిసి వచ్చేటువంటి అవకాశంగా ఉన్నటువంటిది. అయినా కూడా ఇటువైపు ఆ భీష్మ అపజయము ఎదుగునటువంటి వాడు భీష్మ పితామహుడు. అలాగే ఆ కురు వంశానికి పాండవులకు మరియు కౌరవులకు గురువుగా ఉండేటువంటి ద్రోణాచార్యుల వారు ఉన్నారు. అలాగే కర్ణుడు ఉన్నాడు, కృపుడు ఉన్నాడు. కొంతమంది ఆయన వైపు ఉన్నారు కాబట్టి ఆ పాండవుల వైపు నుండి కాకుండా కౌరవుల వైపు ఉన్నారు కనుక వారు ఆ యుద్ధంలో వారి కుమారులు గెలిచేటువంటి ఏమన్నా ఉందేమో అనేటువంటి సందేహము, అలాగే ఆ ప్రదేశ ప్రభావం వలన, అలాగే కృష్ణ భగవానుల వారి యొక్క ప్రభావం వలన తన కుమారులకు జరిగేటువంటి అంటే అపజయం జరుగుతుంది అనేటువంటి సందేహము, వీటన్నిటితో ఆతృతతో అక్కడ ఏం జరుగుతుంది అంటే సంధి జరగడం అనేటువంటిది ఆ ధృతరాష్ట్రుడికి ఇష్టం లేనటువంటి విషయంగా ఉన్నటువంటి అంశం. సో ఇక ఆ విధంగా ధృతరాష్ట్రుడు అడిగిన తర్వాత ఇక ఈ 2వ శ్లోకము నుండి 11వ శ్లోకం వరకు కూడా సైనిక విచారణం జరుగుతుంది. ఆ ఉభయ సైనిక యొక్క వర్ణన జరుగుతుంది. ఇక సంజయుడు సమాధానం చెప్తూ ఉన్నాడు ఆ ధృతరాష్ట్రుడితో. సంజయ ఉవాచ దృష్ట్వా తు పాండువానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో సంజయుడు ఈ విధంగా ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ రాజా, పాండు తనయులచే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును దాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడు చెంతకు చేరి ఈ క్రింద విధంగా పలికాడు అని చెప్తున్నాడు. సో అయితే ఇక్కడ ఆ సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, ఎందుకంటే యుద్ధం చేయడానికి వచ్చినటువంటి ఇటు కౌరవులు పాండవుల యొక్క సైన్యాలు వ్యూహంగా నిలపబడి ఉంటుంది. సో ఇప్పుడు సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, పాండవుల తనయుల చేత, ఆ పాండు తనయులు అంటే
ఇక్కడ ఎవరైతే ఉన్నారో ధర్మరాజు, భీముడు, అర్జునుడు, నకుల సహదేవులతో పాటుగా ఆయన తరపున యుద్ధం చేయడానికి వచ్చినటువంటి రాజులు వారందరి చేత ఆ పాండవుల యొక్క సైన్యం ఏదైతే ఉందో వ్యూహాత్మకంగా ఏర్పాటు చేయబడిందట. అటువంటి వ్యూహాత్మకంగా ఏర్పాటు చేయబడినటువంటి ఆ సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువు అయినటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట. ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా అంటున్నాడయ్యా మీ అబ్బాయి ఆ గురువు అయినటువంటి ద్రోణాచార్యుడితోని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏమంటున్నాడట అంటే, పశ్యైతాం పాండు పుత్రాణం ఆచార్య మహతీం చమూం వ్యూడాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమతా. ఆ దుర్యోధనుడు ద్రోణాచార్యులతో అంటున్నాడట, ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడవయ్యా అంటూ ఆ దుర్యోధనుడు బ్రాహ్మణుడు మరియు గొప్ప సైన్యాధిపతి అయినటువంటి ఆ ద్రోణాచార్యుల దగ్గరికి వెళ్ళి ఆయన్ని ఇక్కడ గుర్తు చేస్తున్నాడు. మీ శిష్యుడు అయినటువంటి ద్రుపద పుత్రుడు, ఆ దృష్టద్యుమ్నుడు అనేటువంటి వాడు ద్రుపదుని యొక్క పుత్రుడు. పుత్రుడు అంటే ద్రుపదుడు ఎవరు? ఆ ద్రౌపది, పాండవుల యొక్క భార్య అయినటువంటి ద్రౌపది యొక్క తండ్రి. ఆయన యొక్క కుమారుడు. వీరంతా పాండవుల వైపునున్నారు. అయితే మొదట సైన్యాన్ని అంతా కూడా ఒక క్రమశిక్షణగా నిలిపినటువంటి వాడు ఆ దృష్టద్యుమ్నుడు అనేటువంటి వాడు. ఆ దృష్టద్యుమ్నుడు ఎవరు అంటే ద్రుపదుని యొక్క కుమారుడు. మరి దృష్టద్యుమ్నుని యొక్క పుట్టుకకు కూడా ఒక నేపథ్యం ఉంది. ఆ ద్రోణాచార్యుడిని సంహరించడానికి వరంగా ద్రుపదుడు పొందినటువంటి వాడే ఈ దృష్టద్యుమ్నుడు. అయినప్పటికీ కూడా ఆ దృష్టద్యుమ్నుడు ద్రోణాచార్యుల దగ్గరికి వచ్చి విద్య నేర్చుకోవడానికి వచ్చినప్పుడు తనకు తెలిసినటువంటి విద్యలన్నీ కూడా ఆ ద్రోణాచార్యుల వారు ఆ దృష్టద్యుమ్నునికి పూర్తిగా నేర్పించడం జరిగింది. సో అందుకే ఒక రకంగా చెప్పాలంటే ఇక్కడ ఆ రాజనీతిని చూపెడుతున్నాడు ఎవరు? దుర్యోధనుడు. నిన్ను చంపడానికి వరంగా వచ్చినటువంటి ఆ దృష్టద్యుమ్నుడికి అంటే ద్రుపద పుత్రుడికి నీవు విద్యలు నేర్పావే, అటువంటి ఆ దృష్టద్యుమ్నుడే ఈ రోజు పాండవుల పక్షాన ఉండి ఆ సైనికులందరినీ కూడా ఒక క్రమశిక్షణలో ఏర్పాటు చేశాడయ్యా, వారిని చూడు అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా చెప్తున్నాడు ఆయన ఆ పాండవుల సైన్యాన్ని ఇంకా చెప్తున్నాడు, ఇలా జరుగుతున్నదాన్ని చెప్తూ ఉన్నాడు. ఈ సైన్యమందు అంటే ఆ పాండవుల సైన్యమందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల సూరులైన ధనుర్ధరులు పెక్కువ మంది గలరు. అటువంటి వారిలో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలగు వారు మహాయోధులు ఉన్నారయ్యా ఆ పాండవుల సైన్యంలో అంటూ ఆ పాండవుల సైన్యాన్ని ఎదుటివారి యొక్క సైన్యంలో ఎవరెవరున్నారు, ఎటువంటి వారు ఉన్నారు, మరి వాటితో ఎలా యుద్ధం చేయాలి అనేటువంటి ఒక విషయంతో ఆ దుర్యోధనుడు తన గురువైనటువంటి ఆ ద్రోణాచార్యుల వారికి చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, దృష్టకేతు ఉన్నాడు పాండవుల వైపు, చేకితానుడు ఉన్నాడు, కాశీరాజు ఉన్నాడు, పురుజిత్తు ఉన్నాడు, కుంటిభోజుడు ఉన్నాడు, శైభ్యుడు వంటి శూరులు మహాయోధులు ఎంతో మంది ఆ పాండవుల యొక్క సైన్యంలో ఉన్నారయ్యా అంటూ గుర్తు చేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నారు ఆయన, యుధామన్యుచ్చ విక్రాంత యుత్తమౌజాచ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాచ సర్వ ఏవ మహారథ. సో ఇంకా చెప్తున్నాడు ఆయన, పరాక్రమంతుడైనటువంటి యుధామన్యుడున్నాడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడున్నాడు, సుభద్రాతనయుడైనటువంటి అభిమన్యుడున్నాడు, అలాగే ద్రౌపది కుమారులు పాండవుల నుండి ద్రౌపదికి 5 కుమారులు ఉప పాండవులు అంటారు. ఆ 5 ద్రౌపది కుమారులు ఉన్నారు, ఉప పాండవులు ఉన్నారు. వీరందరూ కూడా మహారథులే ఉన్నారయ్యా పాండవుల సైన్యంలో అంటూ ఆ పాండవుల సైన్యాన్ని తన సైన్యాధిపతిగా ఉండేటువంటి తన గురువు అయినటువంటి ద్రోణాచార్యుడికి ఆ దుర్యోధనుడు వివరించడం జరుగుతూ ఉంది. ఆ విషయాన్ని చెప్తూ ఇంకా అంటూ ఉన్నాడు. ఆ విధంగా పాండవుల యొక్క సైన్యాన్ని గురించి చెప్పిన తర్వాత దుర్యోధనుడు ఈ విధంగా అంటున్నాడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధి ద్విజోత్తమ
నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమిత్. సో ఓ ఇంకా అంటున్నాడు తన గురువుతో, ఓ బ్రాహ్మణోత్తమ, నా సేన బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకుల గురించి కూడా మీ కొరకై నేను తెలియచేస్తాను అంటూ దుర్యోధనుడు తన గురువు అయినటువంటి ద్రోణాచార్యులతో అంటూ ఉన్నాడు. ఇప్పటి వరకు పాండవుల సైన్యం గురించి చెప్పాడు కదా, ఇప్పుడు తన సైన్యాన్ని గురించి చెప్తానంటూ చెప్తున్నాడు. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరున్నారు మా వైపు. భీష్ముడున్నాడు, కర్ణుడున్నాడు, కృపుడు ఉన్నాడు, అలాగే మీ కుమారుడైనటువంటి అశ్వత్థామ ఉన్నాడు, వికర్ణుడున్నాడు, మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారెందరో ఉన్నారయ్యా మన సైన్యమందు కూడా అంటూ తన సైన్యాన్ని గురించి ఆ దుర్యోధనుడు ఇంకా తన గురువైనటువంటి సర్వసైన్యాధ్యక్షుడిగా ఉండేటువంటి ఆ ద్రోణాచార్యులకు చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, నా కొరకు జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా పలువురున్నారు. వీరే కాదయ్యా, నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధంగా ఉన్నటువంటి వీరులు ఇంకా ఎంతో మంది ఉన్నారు మన సైన్యమందు. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చిన వారుగా ఉన్నారు. వారందరూ కూడా మంచి యుద్ధ నిపుణతను కలిగి ఉన్నారు అంటూ తన సైన్యాన్ని గురించి వివరిస్తూ ఉన్నాడు ఆ దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యునితో. ఇంకా చెప్తున్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విధమేతేషాం బలం భీమాభిరక్షితం. ఇంకా ఇక్కడ చెప్తున్నాడు ఆయన దుర్యోధనుడు, మన సైన్య బలము లెక్కింపలేనిదిగానున్నది, మరియు మనము పితామహుడైనటువంటి భీష్మునిచే సంపూర్ణంగా రక్షింపబడుచున్నాము అంటూ చెప్తున్నాడు. అలాగే కానీ భీమునిచే జాగ్రత్తతో రక్షింపబడుతున్నటువంటి పాండవ సైన్యము పరిమితంగా ఉన్నది అంటూ చెప్తున్నాడు. సో ఇక్కడ ఈ కౌరవుల యొక్క సైన్యంలో మహాపితామహుడైనటువంటి వృద్ధ పితామహుడైనటువంటి భీష్ముడు ఉన్నాడు. ఆ భీష్ముని చేత మనం అంతా కూడా సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. అలాగే పాండవుల సైన్యమేమో భీముడి చేత రక్షింపబడుతూ ఉంటుంది. కానీ మన సైన్యమేమో అపరిమితంగా ఉంది, పాండవుల సైన్యము పరిమితంగా ఉంది అని చెప్తున్నాడు. ఈ కురుక్షేత్ర యుద్ధంలో మొత్తము 18 అక్షౌహిణుల సైన్యము వాడబడింది అని యుద్ధంలో పాల్గొన్నది అని చెప్తారు. అందులో ఈ కౌరవుల యొక్క సైన్యమేమో 11 అక్షౌహిణులు, ఓన్లీ 7 అక్షౌహిణులు సైన్యం మాత్రమే పాండవుల వైపు యుద్ధంలో పాల్గొన్నది. అంటే కౌరవుల వైపు ఉన్నటువంటి సైన్యం 4 అక్షౌహిణుల సైన్యం ఎక్కువగా ఉన్నది. కనుకనే ఆయన అంటున్నాడు, మన సైన్య బలము లెక్కింపలేనిగా ఉన్నది, దాదాపుగా 7 అంటే దాదాపు రెట్టింపుగా ఉన్నటువంటిది అనుకోవచ్చు. సో కాబట్టి మన సైన్య బలము లెక్కింపలేనిదిగా ఉంది, పాండవుల వైపేమో తక్కువగా ఉంది అని చెప్తూ తన గురువుకి తన ఇంకా గంభీరత్వాన్ని ప్రదర్శిస్తూ చెప్తూ ఉన్నాడు. ఒక రకంగా భయంగా ఉన్నప్పటికీ కూడా మరొక రకంగా తను గంభీరతను ప్రదర్శిస్తూ ఉన్నాడు ఆ దుర్యోధనుడు. ఇంకా చెప్తూ ఆ విధంగా చెప్పిన తర్వాత ఇంకా ఆయన అంటున్నాడు, కావున కౌరవ సేనా నాయకులందరికీ మీ వ్యూహ స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తిగా సహకారం అందించమని పిలుపునిస్తున్నాను. సో ఎందుకంటే వాస్తవానికి యుద్ధంలో ఆ భీష్ముని కానీ ద్రోణాచార్యుని కానీ ఎదుర్కోగలిగేటువంటి వారు ఎవరూ లేరు. కానీ భీష్ముడికి అలాగే ద్రోణాచార్యులకి పాండవులంటే మమకారం. ఆ మమకారం చేత ఏవైనా వారు యుద్ధంలో సరిగా చెయ్యరేమో అనుకుంటూ ఆ విధమైనటువంటి సందేహాలన్నీ వెలుబుచ్చుతూ ఆయన్ని ఆ విధంగా ఆ సైనికుల గురించి వివరణ ఇవ్వడం జరుగుతూ ఉంటుంది. చెప్తూ ఇంకా అంటున్నాడు, ఇక మళ్ళీ తన యొక్క రాజుగా తన కర్తవ్యాన్ని మరలా నిర్వర్తిస్తూ చెప్తున్నాడు, అక్కడ ఉన్నటువంటి ఈ కౌరవ సైన్యాలందరికీ నేను చెప్తూ ఉన్నాను, మీరందరూ కూడా మీ స్థానాలలో ఉండండి. ఆ భీష్ముడు ఉన్నంత వరకు మనకు ఎటువంటి ఇది ఉండదు, కనుక ఆ భీష్ముడికి మీరు పూర్తి స్థాయిలో అందరూ కూడా సహకారం అందించండి అంటూ చెప్తూ ఉన్నాడు. సో ఆ విధంగా సైనిక పరిశీలన గురించి దుర్యోధనుడు తన గురువు మరియు కౌరవుల సైన్యాధ్యక్షుడిగా ఉండేటువంటి ద్రోణాచార్యులకు చెప్పడం జరిగింది. అది విన్నటువంటి ఆ సమయంలో అక్కడ ఉన్నటువంటి ఆ భీష్మ పితామహులు ఎవరైతే ఉన్నారో ఆయన
తస్య సంజన్నయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు ఏ విధంగా అయితే ఇప్పుడు ఆ దుర్యోధనుడు ఆ విషయాన్నంతా కూడా తన గురువుతో చెప్తున్నాడు, అదంతా విన్నటువంటి ఆ కురువంశ మహాపరాక్రమంతుడు వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు ఆ తన మనుమడైనటువంటి దుర్యోధనుడికి సంతోషం కలిగేలాగా ఒక సింహగర్జన వంటి ధ్వని కలిగేటట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట ఆ భీష్మ పితామహుడు. ఎందుకంటే యుద్ధ ప్రారంభ సంకేతకాలుగా ఆ శంఖనాదాలు పూరించడం జరుగుతూ ఉంటుంది. కాబట్టి కౌరవుల వైపు నుండి ఆ ఆ దుర్యోధుని సంతోషపట్టే విధంగా తన ఆ కౌరవుల వైపు ఉన్నటువంటి మహాపరాక్రమవంతుడు, ఆ కురువంశంలోనే ఆ భరత వంశంలోనే మహాపరాక్రమవంతుడుగా ఉండేటువంటి వాడు మరియు వృద్ధ పితామహుడు అయినటువంటి ఆ భీష్ముడు పెద్ద శబ్దం వచ్చేలాగా, అంటే ఎలా అంటే సింహ గర్జన ఎలా ఉంటుందో అలా వచ్చే విధంగా తన శంఖాన్ని పూరించాడట. ఎప్పుడైతే ఆ భీష్మ పితామహుడు శంఖాన్ని పూరించాడో అక్కడ ఉన్నటువంటి మిగతా వాళ్ళందరూ కూడా వారి వారి యొక్క శంఖాలు, వివిధ రకాలైనటువంటి వాద్యాలు, బేరులు, శృంగాలు, తర్వాత అన్ని కూడా ఒక్కసారిగా మోగించబడ్డాయట కౌరవుల వైపు నుండి. ఆ వచ్చినటువంటి ధ్వని ఏదైతే ఉందో అది మిక్కిలి గంభీరంగా ఉంది అయ్యా అంటూ ఇదంతా కూడా సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి యుద్ధ సన్నద్ధానికి మేము రెడీగా అన్నట్లు శంఖనాదాలు పూర్తి అయ్యాయో ఇక పాండవుల వైపు నుండి వస్తుంది. తత యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవాచైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి శంఖనాదాలు పూరించబడ్డాయో ఇక పాండవుల వైపు నుండి అప్పుడట తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్నటువంటి కృష్ణుడు మరియు పాండుకుమారుడైనటువంటి అర్జునుడు కూడా వారి వారి యొక్క దివ్య శంఖాలని పూరించారట. ఇక ఆ దివ్య శంఖాలను పూరించినటువంటి వాటిలో పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంకం భీమ కర్మ పృకోదరః. సో ఇంకా చెప్తున్నారు ఆయన ఇప్పుడు ఆ ఋషికేశుడు అంటే కృష్ణ భగవానుల వారిని ఇక్కడ ఋషికేశుడు ఆ ఇంద్రియాలన్నిటికీ ఆదిశ్యుడు అయినటువంటి ఆ కృష్ణ భగవానుల వారు పాంచజన్యము అనేబడేటువంటి శంఖాన్ని పూరించిండట కృష్ణుడు. అర్జునుడేమో దేవదత్తము అనేటువంటి శంఖాన్ని పూరించిండట. ఇక పాండవులలో ఉండేటువంటి వారిలో గొప్పగా భుజించేటువంటి వాడు, అత్యంత కష్టమైనటువంటి పనులను చేసేటువంటి వాడైనటువంటి ఆ భీముడు పౌండ్రము అనేటువంటి ఒక బ్రహ్మాండమైనటువంటి శంఖాన్ని పూరించిండట. ఇక ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, ఓ రాజా, కుంతిపుత్రుడైనటువంటి యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయం అనేటువంటి శంఖాన్ని పూరించగా ఇక నకులుడు సుఘోషం అనేటువంటి శంఖాన్ని పూరించాడు. సహదేవుడు మణిపుష్కం అనేటువంటి శంఖాన్ని పూరించేది. ఇక గొప్ప విలుకాడైనటువంటి కాశీరాజు, యోధుడైనటువంటి శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయింపర అన్నటువంటి వాడు సాత్యకి, ద్రుపదుడు, ఆ ద్రౌపదీ తనయులు, గొప్ప బాహువులు కలిగినటువంటి సుభద్రా తనయుడు అంటే అభిమన్యుడు, మున్నగు వీరులందరూ కూడా తమ తమ శంఖాలను పూరించారయ్యా అంటూ చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, సఘోషోదార్త రాష్ట్రాణం హృదయాని వ్యదారయత్ నభచ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ వివిధ శంఖముల ధ్వని ఎప్పుడైతే పాండవుల వైపు నుండి శ్రీకృష్ణ భగవానుల వారి నుండి మిగతా రాజు వారందరూ కూడా వారి యొక్క శంఖాలను పూరించినప్పుడు ఆ వివిధ శంఖాల యొక్క ధ్వని అతి భీకరమైందట. ఎలా ఉంది అంటే భూమి ఆకాశాలు దద్దరిల్లే విధంగా వచ్చింది అట. ఆ శంఖరావముల ధార్తరాష్ట్రుల హృదయాలను బద్దలు చేశాయి. అంటే నీ కుమారుల యొక్క హృదయాలు బద్దలయ్యే విధంగా ఆ భూమి ఆకాశాలు దద్దరిల్లే విధంగా ఆ పాండవుల వైపు నుండి శంఖనాదాలు వచ్చాయ్యా అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఓ రాజా, అప్పుడు
పాండురాజు సుతుడు అయిన అటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్న రథంలో, తెల్లని గుర్రాలతో కట్టినటువంటి రథం అన్నారు కదా, రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అని చెప్తున్నాను. సో ఇక ఎప్పుడైతే శంఖనాదాలు పూర్తించి ఆ గాంధీవాన్ని ఎత్తిపట్టినటువంటి అర్జునుడు ఎదుటి పక్షంలో ఉండేటువంటి సైన్యాన్ని అందరినీ చూసిన తర్వాత కృష్ణ భగవానులతో ఇలా అన్నాడట. అలాగే ఇక్కడ ఆ పాండవుల వైపు ఉండేటువంటి విజయ సంకేతాలు, ధర్మస్థలం, ధర్మానికి నిలయమైనటువంటి స్థలం ఆ కురుక్షేత్రం. అలాగే కృష్ణుడు పాండవుల వైపు ఉండడము, పాండవుల వైపు వారు పూరించినటువంటి కృష్ణుడితో నుండి ధర్మరాజు, భీముడు, అర్జునుడు వారంతా పూరించినటువంటి శంఖాలన్నీ కూడా దివ్యమైనటువంటి శంఖాలు. మరొక ముఖ్యమైనటువంటి విషయం ఏంటంటే ఆ అర్జునుడి యొక్క రథం పైన హనుమంతుడు చిహ్నంగా ఉన్నాడు, కపిధ్వజం అని అంటారు. సో చిహ్నంగా ఉన్నటువంటిది. ఇక కృష్ణ భగవానుల వారు ఎక్కడ ఉంటే అక్కడ లక్ష్మీమాత ఉంటుంది. సో ఇక అర్జునుడు వాడేటువంటి రథం ఏదైతే ఉందో అది అగ్నిదేవుడి ద్వారా ఇవ్వబడినటువంటి రథం. సో ఇక్కడ ఆ నిలయం ధర్మక్షేత్రము, తర్వాత లక్ష్మీమాత ఉండడము, శంఖాలు, అలాగే కపిధ్వజుడుగా ఉండడము, మరో ముఖ్యమైనటువంటి ఆ రథాన్ని అగ్నిదేవుడు అర్జునుడికి ఇవ్వడము, వీటన్నిటికంటే ముఖ్యమైనటువంటిది ఆ పాండవుల వైపు నుంచి వచ్చినటువంటి శంఖధ్వనులకు కౌరవుల యొక్క హృదయాలు బద్దలైపోయినాయి. అప్పుడే వారి యొక్క పాండవుల యొక్క విజయం దాదాపుగా ఖాయమైనట్లుగా చెప్పబడుతూ ఉంటుంది. సో ఇక ఆ విధంగా అర్జునుడు ఈ విధంగా అంటున్నాడట. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్ కర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. అర్జునుడు ఈ విధంగా అంటున్నాడట కృష్ణ భగవానుల వార్త. ఎందుకంటే అంతకుముందు అన్నాడుగా నా రథాన్ని అక్కడ ఆపువయ్యా అని. ఆపిన తర్వాత వాళ్ళని చూసి ఈ విధంగా అంటున్నాడు, ఓ అచ్యుత, నా రథాన్ని 2 సైన్యాల మధ్యలో నిలుపుము, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూడడానికి అవకాశం ఉంటుందయ్యా అంటూ ఉన్నాడు. సో అప్పుడు ఆ కృష్ణ భగవానుల వారు సంజయుడు చెప్తున్నాడు అక్కడ ఏం జరిగింది అనేటువంటి విషయాన్ని ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవ ముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు అంటున్నాడు, ఓ భరతవంశీయుడా, అంటే ధృతరాష్ట్రుడిని ఇక్కడ ఓ భరతవంశీయుడా అని సంబోధిస్తున్నాడు. అర్జునుచే ఆ విధంగా సంబోధించబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథాన్ని ఇరు పక్షపు సేనల నడుమ నిలిపాడయ్యా అని చెప్తున్నారు. సో కృష్ణ భగవానుల వారు ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని ఓ అచ్యుత అని పిలిచాడు. సో ఆ విధంగా సంబోధించబడినటువంటి వాడై ఆ కృష్ణ భగవానుల వారట అర్జునుడి యొక్క రథాన్ని ఆ 2 సైన్యాల యొక్క మధ్యలోకి తీసుకువెళ్ళి అక్కడ మధ్యలో ఉంచాడట. ఉంచి చెప్తున్నాడు సంజయుడు, ఇంకా ధృతరాష్ట్రుడు చెప్తున్నాడు ఈ విధంగా. భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి కురు వంశీయులందరినీ గాంచుము అని పలికాడు అని చెప్తున్నాడు. సో రథాన్ని ఆ 2 సైన్యాల మధ్యలోకి తీసుకువెళ్ళి ముఖ్యంగా ఆ భీష్ముడు, ద్రోణుడు ఉండేటువంటి వారిద్దరి సమక్షంలోనికి తీసుకువెళ్ళి కృష్ణుడు అంటున్నాడట అర్జునుడితో, ఓ పార్థ, ఇక్కడ ఉన్నటువంటి మీ వంశీయులందరూ కురువంశీయులే కదా, అందరూ కూడా పాండవులు, కౌరవులు అందరూ కూడా కురువంశీయులే. సో ఈ భరత వంశీయులందరినీ నువ్వు చూడవయ్యా అని కృష్ణ భగవానుల వారు పలికాడట. సో ఇంకా చెప్తున్నాడు, ఆ ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు అచ్చట ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోబలాంశలను చూశాడట అక్కడ. ఎందుకంటే అక్కడ యుద్ధం జరుగుతున్నటువంటిది దాయాదుల మధ్య, అన్నదమ్ముల మధ్యనే. సో కనుక అక్కడ ఉండేవారంతా, ఇరుపక్షాలలో ఉండేవారందరూ కూడా వారి యొక్క బంధువులే కనుక వారందరినీ చూశాడట. చూసి ఇక
తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రవీత్. సో కుంతి తనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులు మరియు బంధువులను చూసి కరుణ కూడిన వాడై ఈ విధంగా అన్నాడట. అర్జునుడు ఈ విధంగా అన్నాడు అని చెప్తున్నాడు. అర్జునుడు అన్నాడట ఇక్కడ, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నోరంతా ఎండిపోతూ ఉన్నదయ్యా. ఎందుకంటే అక్కడ ఉన్నారంతా కూడా తన తండ్రులు, తాతలు, మనమలు అందరూ కూడా తన వారే. వారందరినీ చూసినటువంటి ఆ అర్జునుడికి ఇక ఆ చూడగానే వారందరిని చూసి మనసంతా ఏదో ఇదైపోయి ఆ మనస్సు నిండా కూడా ఆవేశం పొందుకొచ్చింది. తన బంధువులు వీరందరినీ నేను చంపుకోవడం ఏంటిది అనేటువంటి ఆ కరుణ కూడినటువంటి వాడై అవయవాలన్నీ కూడా తడబడుతున్నాయట, నోరంతా ఎండిపోతూ ఉందట. అలా ఉండేటువంటి స్ట్రెస్ గురైనటువంటి అర్జునుడి యొక్క స్థితి గురించి అర్జునుడు స్థితి గురించి చెప్తూ ఉన్నాడు. సో చెప్తున్నాడు ఆయన, వేపదుచ్చ శరీరమే రోమహర్ష జాయతే గాంధీవం ససతే హస్తాత్ త్వచ్చైవ పరిదహ్యత్. సో ఇంకా చెప్తున్నాడు ఆయన, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమవుతున్నది, నా రోమాలన్నీ కూడా నిక్కరపరుచుకుంటున్నాయ్యా, గాంధీవము నా చేతి నుండి జారిపోతూ ఉంది, నా చర్మం అంతా కూడా మండిపోతుంది అంటూ అర్జునుడు స్ట్రెస్ గురై తనలో కలిగినటువంటి పరిస్థితులన్నీ కూడా కృష్ణ భగవానుల వారితో చెప్తున్నాడు అట. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. ఇంకా అంటున్నాడు ఆయన, ఇప్పుడు నేను ఇక్కడ ఏ మాత్రము నిలబడలేకుండా పోతున్నాను. అంతకుముందు రథంలో నిలబడి ఉన్నాడు కదా, శంఖాన్ని పూరించాడు. కానీ ఎప్పుడైతే వారందరినీ ఆ రెండు సైన్యాల మధ్యలో ఉంచిన తర్వాత, అక్కడికి వచ్చిన తర్వాత, ఇప్పుడు నేను ఇక్కడ ఏ మాత్రము నిలబడలేకుండా పోతున్నానయ్యా, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనస్సంతా చలించిపోతుంది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేవలము అశుభ శకునములనే నేను నాకు చూస్తూ ఉన్నాను, గాంచుతూ ఉన్నానయ్యా, నాకు ఇక్కడంతా కూడా అశుభమే కనిపిస్తూ ఉంటుంది అని అర్జునుడు కృష్ణ భగవానుల వారితో అన్నాడట. సో సాధారణంగా మనం స్ట్రెస్ గురైనప్పుడు మనలో కలిగేటువంటి ఆ భావాలన్నీ కూడా, అవయవాలన్నీ కంపించిపోవడము, నోరు ఎండిపోవడము, దేహమంతా కంపించిపోవడము, ఎంట్రుకలు రోమాంచమవడము, చేతుల్లో ఉండే వస్తువులు జారిపోవడము, చర్మం మండిపోవడము, కాళ్ళు తడబడడం అంటాం కదా, నిలబడలేకుండా ఉండడము, మనసంతా ఎటో ఇదైపోవడము, ఇవన్నీ కూడా మనకు స్ట్రెస్ గురైనప్పుడు ఒక మానవుల్లో కలిగేటువంటి భావాలను చెప్తూ ఉంటుంది. అవన్నీ కూడా ఇప్పుడు అర్జునుడులో కనిపిస్తూ ఉన్నాయి అంటూ ఇక ఆయన అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకొనలేకున్నాను. కావున తదుపరి విజయము కానీ, రాజ్యము కానీ, దాని వలన కలిగేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదయ్యా, నేను యుద్ధం చెయ్యలేనయ్యా. ఎందుకంటే నా వారంతా లేకుండా పోయిన తర్వాత నేనేం చేస్తాను? ఈ యుద్ధంలో వారందరూ కూడా చనిపోయినట్లయితే మరి అది ఏ విధంగా శ్రేయస్సు అవుతుందో నాకు తెలుసుకోలేకుండా ఉన్నానయ్యా నేను. ఒకవేళ ఈ యుద్ధంలో విజయం పొందినట్లయితే ఆ విజయం కానీ, ఆ విజయం వల్ల వచ్చేటువంటి రాజ్యం కానీ, రాజ్యాల ద్వారా వచ్చేటువంటి సుఖాలు కానీ, ఇవన్నీ నాకు ఏమీ అక్కర్లేదయ్యా, నేను యుద్ధం చేయలేనయ్యా నా పరిస్థితి అంటూ ఆ హృదయ వికారంగా ఉండేటువంటి అర్జునుడు ఇక నేను యుద్ధం చేయలేనయ్యా అంటూ కృష్ణ భగవానుల వారితో చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు, పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ నాతతాయినః తస్మాన్నారాహ వయం హంతుం దార్త రాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖిన
శ్యామ మాధవ. సో ఇంకా అంటున్నాడు ఆయన, ఇటువంటి దుర్మార్గులను చంపినచో, అంటే వారు ఎలాగో దుర్మార్గులే, ఎందుకంటే యుద్ధం మా వచ్చేటువంటి దాన్ని తీసుకొని ఇంత దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉన్నటువంటి వీరిని చంపినచో మాకు పాపమే కలుగుతూ ఉంటుంది. కానీ ధృతరాష్ట్ర పుత్రులను మరియు బంధువులను చంపటం మాకు తగదయ్యా ఓ మాధవ. ఈ సంబంధీకులందరినీ కూడా చంపుకోవడం వల్ల ఏం లాభం ఉంటుంది? ఎందుకంటే మేము ఎలా సుఖంగా ఉండగలుగుతాము వారందరినీ చంపుకోవడం ద్వారా అంటూ చెప్తున్నాడు. సాధారణంగా వేదాలలో చెప్పబడుతూ ఉంటుంది దుర్మార్గులని శిక్షించవచ్చు అని. ఏంటంటే సాధారణంగా వారు చేసినటువంటి పనులను అనుసరించి దుర్మార్గులను 6 రకాలుగా చెప్తూ ఉంటుంటారు. ఎవరైనా ఎదుటి వారికి విషం పెట్టేటువంటి వారు, ఆల్రెడీ పాండవులు చిన్నతనంలో ఉన్నటువంటి సమయంలో దుర్యోధనుడు ఇతరులు కలిపి వారికి విషం పెట్టినటువంటి వారు. అలాగే ఇంటికి నిప్పు పెట్టేటువంటి వాడు, పాండవులను లక్క ఇంట్లో ఉంచి నిప్పు పెట్టడానికి ప్రయత్నం చేసినటువంటి వారు కౌరవులు. అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వాడు, ఎలాగూ వారు యుద్ధంలో మారణాయుధాలతో దాడికే ఉంటుంది. అలాగే ఇతరుల ధనాన్ని దోసేటటువంటి వారు, ఎలాగూ పాండవుల యొక్క రాజ్యాన్ని దోసుకున్నటువంటి ధనాన్ని దోసినటువంటి వారే, ఆ జూదం అని పెట్టేసి అన్ని కూడా దోసుకున్నటువంటి వారు. ఇక ఇతరుల యొక్క స్థలాన్ని ఆక్రమించేటువంటి వారు కూడా దుర్మార్గులుగానే చెప్పబడతారు. అలాగే పరుల యొక్క భార్యలను చెరపట్టినటువంటి వారు, అలాగే ద్రౌపది మాతని అవమానపరిచినటువంటి వారు ఆ దుర్యోధన దుశ్శాసన. అటువంటి దుర్మార్గులను శీఘ్రమే శిక్షించవచ్చు అని వేదాలలో చెప్పబడుతూ ఉంటుంది. వీరంతా కూడా దుర్మార్గులే, చంపబడవలసినటువంటి వారే. కానీ మేము వారిని చంపడం మాకు తగదయ్యా, అటువంటి వారిని మా బంధువులను చంపుకుంటే మేము ఎలా సుఖంగా ఉండగలుగుతాము అని అర్జునుడు ఒక సాధువులాగా, ఒక బ్రాహ్మణులాగా క్షత్రియ ధర్మాన్ని తను మర్చిపోయి మాట్లాడుతూ ఉన్నాడు. ఇక్కడ ఇంకా అంటున్నాడు, రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనము మిత్రద్రోహం వల్ల కలిగేటువంటి పాతకాన్ని వారు గ్రహించలేకపోతున్నారయ్యా. ఓ జనార్దన, వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపము నుండి ఎందుకు తప్పుకోకూడదు? ఎందుకంటే ఈ యుద్ధం జరిగితే వంశనాశనం జరుగుతూ ఉంటుంది. మరి అటువంటి వంశక్షయం వల్ల వచ్చేటువంటి దోషం ఏంటో మనకు తెలుసు. యుద్ధం జరిగితే పెద్దవాళ్ళు, తర్వాత యువకులు అంతా కూడా యుద్ధంలో మరణించడం జరుగుతూ ఉంటుంది, యుద్ధంలో పాల్గొంటుంటారు. మిగిలేది ఎవరు? చిన్నపిల్లలు, తర్వాత స్త్రీలు, ముసలివారు మిగులుతారు. సో వారందరూ కూడా సక్రమమైనటువంటి విధానంలో పాల్గొనలేరు. కనుక మరి ఆ వంశక్షయం వల్ల కలిగేటువంటి దోషం మనకు తెలిసినటువంటి మనమైనా ఎందుకు ఈ యుద్ధంను ఆపకూడదయ్యా అంటూ ఇంకా అర్జునుడు తనకు కలిగినటువంటి అంటే ఆ పాపభీతితో ఇంకా చెప్తూ ఉన్నాడు ఆయన. సో ఇంకా ఆయన చెప్తున్నాడు, కుటుంబ సాంప్రదాయాలు నశించిపోతాయ్యా అంటూ, కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనా ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభి భవత్యుత. సో ఇంకా అంటున్నాడు, వంశనాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. ఆ సనాతన ధర్మాలు ఏదైతే ఉన్నాయో అవన్నీ నశిస్తాయ్యా. కుల ధర్మాలు నశించి వంశమంతటా కూడా అధర్మము అలుపుకుంటుంది. ఎందుకంటే ఆ వంశంలో ధర్మాన్ని ఒక ధర్మ పద్ధతిగా నడిపేటువంటి పెద్దవాళ్ళు లేకపోవడము, మార్గదర్శకులు లేకపోవడం వల్ల ఇదంతా కూడా అధర్మము అలుముకుంటుందయ్యా ఆ వంశమంతటా అంటూ చెప్తూ ఉన్నాడు అర్జునుడు. ఇంకా చెప్తున్నాడు, అధర్మాభిభవాతు కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు గుణాలు ప్రబలిపోవడం వల్ల, ఎందుకంటే పెద్దవాళ్ళు సరైనటువంటి క్రమంలో నడిపించేటువంటి వాళ్ళు లేకపోవడం వల్ల దుర్గుణాలు ఆ వంశంలో ప్రబలిపోతాయి. అలా ప్రబలిపోవడం వల్ల కుల స్త్రీలు నీతి తప్పినటువంటి వారవుతారు. అలాగే ఓ వృష్ణి వంశస్థుడా, అట్టి కుల స్త్రీల పతనం వల్ల అవాంఛిత సంతానం వృద్ధి నొందుతుంది. కాబట్టి అంటే సక్రమమైనటువంటి మార్గంలో నడవనటువంటి సంతానం పెరిగిపోతుందయ్యా అంటూ చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హ్యేషాం లుప్త
పిండోదక క్రియాయః. సో ఇంకా చెప్తున్నారు, ఆ అవాంఛిత సంతానం అంటే సక్రమమైనటువంటి మార్గంలో లేకుండా ఉండేటువంటి సంతానం పెరగడం వల్ల కులమునకు కుల నాశనం చేసినటువంటి వారికి కూడా నరకం ప్రాప్తిస్తుంది. పిండోదక క్రియలు పిండ ప్రక్రియలు ఆపివేయబడిన కారణంగా అట్టి కుటుంబములకు చెందిన పూర్వీకులు కూడా పతనమవుతారయ్యా. సో ఈ యుద్ధం వల్ల ఎటు చూసినా మంచి జరగకుండా అన్నీ కూడా అశుభ శకునాలే కనిపిస్తూ ఉన్నాయ్యా ఈ యుద్ధం చేయడం వల్ల అని అర్జునుడు కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు. ఆ విధంగా అంటూ ఇక అర్జునుడు కృష్ణ భగవానుడితో ఇంకా అంటున్నాడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానయః దార్తరాష్ట్రారణే హన్యు స్తన్మే క్షేమతరం భవేత్. సో అంటూ ఇంకా అంటున్నాడు ఆయన అర్జునుడు కృష్ణ భగవానుల వారు, నిరాయుధుడను, ఇక నేను ఆయుధాలు పట్టను, మరియు ప్రతీకారం చేయని వాడను, అంటే నేను ఎవరిని కూడా వాళ్ళు నా పైన ఆయుధాలు వేసినా నేను వారిపైన ఆయుధాలు వెయ్యను. అలా ఉన్నటువంటి నన్ను ఆ ఆయుధాలు ధరించినటువంటి ఆ ధృతరాష్ట్రుని కుమారులు ఈ రణరంగమునందు వధించినా అది నాకు క్షేమకరమే కాగలదు తప్ప నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆ అర్జునుడు తనలో కలిగినటువంటి ఆవేదన అంటే మనస్సంతా కూడా వికలమైనటువంటి వాడుగా ఆ కృష్ణ భగవానుల వారితో చెప్తూ, ఇక ఆయన ఏమైంది ఇక్కడ క్షత్రియ యుద్ధ నియమాన్ని అనుసరించి సాధారణంగా నిరాయుధుడైనటువంటి మరియు యుద్ధం చేయగోరినటువంటి శత్రువుని యుద్ధం చేయకూడదు. కానీ నేను అలా ఉన్నటువంటి పరిస్థితులలో ఆ ఎదుటివారు వాళ్ళు అంటే ఆ దుర్యోధనాదులు నా పైన దాడి చేసినా పర్వాలేదు కానీ నేను యుద్ధం చెయ్యను, నేను మాత్రం యుద్ధం చెయ్యనని ఇక ఆ అర్జునుడు నిర్ణయించుకుని కృష్ణ భగవానుల వారితో చెప్పి విధంగా ఉన్నాడు అని చెప్తున్నారు. ఈ అధ్యాయం యొక్క చివరి శ్లోకం ఈ విధంగా చెప్తున్నాడు. ఇక సంజయుడు అక్కడ జరిగినటువంటి అంశాన్నంతా కూడా అర్జునుడికి కృష్ణ భగవానుల వారికి జరిగినటువంటి ఆ విషయాన్ని చెప్తున్నాడు. సో చెప్తూ ఈ అధ్యాయం యొక్క చివరి శ్లోకం ఈ విధంగా ముగుస్తున్నారు. సంజయ ఉవాచ ఏవ ముక్త్వార్జున సంఖ్యే రతోపస్తవుపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు చెప్తూ ఉన్నాడు, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణములను పడవేసి దుఃఖంచే కల్లోలితమైన మనసు కలవాడై రథమునందు కూర్చుండిపోయాడయ్యా అంటూ. సో ఆ సంజయుడు అక్కడ జరుగుతున్న అర్జునుడు అక్కడ ధృతరాష్ట్రుడు అడిగాడు కదా, ఆ అడిగినటువంటి విషయాన్ని ఇక్కడ సంజయుడు చెప్తూ చివరికి అక్కడ రణరంగంలో అర్జునుడి యొక్క పరిస్థితిని చెప్తున్నాడు. ఆ రణరంగమునందు అర్జునుడు ఆ విధంగా నేను యుద్ధం చెయ్యనంటూ పలికి ఆ ధనుర్బాణాలన్నింటినీ కూడా పక్కన పడవేసి దుఃఖం చేత మనసంతా కూడా దుఃఖం చేత కల్లోలితమైనటువంటి వాడై ఆ రథంలో ఆ విధంగా కూర్చుండిపోయాడంటూ చెప్తున్నాడు. అంటే ఇక్కడ శత్రు సైన్యం నందలి పరిస్థితులను పరిశీలించినప్పుడు అర్జునుడు రథమునందు నిలబడే ఉన్నాడు ఫస్ట్ పరిశీలించినప్పుడు. కానీ ఇప్పుడు ఇక ఆ పరిస్థితులను వారందరినీ బంధువులను మిత్రులను చూసినటువంటి వాడై ఆ ధనుర్బాణాలన్నీ కూడా అక్కడ పడవేసి ఇక ఆ రథంలో కూర్చుండిపోయాడు అని చెప్తూ ఉన్నాడు. సో ఇదంతా కూడా ఇక ఆ జ్ఞానం చేత ఆవరించబడినటువంటి ఆ నేను నావారు అనేటువంటి ఆ మాయ ద్వారా ఆ అర్జునుడు ఆ విధంగా ఆవృతమై క్షత్రియ ధర్మాన్ని కూడా మర్చిపోయి తాను యుద్ధం చెయ్యనంటూ ఆ విధంగా అక్కడ ఆ రథంలో కూర్చుండిపోయాడు. సో ఇక ఈ అధ్యాయంలో మనకి పాఠం ఏంటి నేర్చుకోవలసిందంటే, జీవితంలో మనకు ఎటువంటి సందేహం కలిగినా ఒక ప్రామాణికమైనటువంటి గురువును మరియు భగవద్గీతని ఆశ్రయించాలి. సో రేపు మనం చూసేటువంటి అంశం కూడా అదే. ఇక ఆ అర్జునుడి యొక్క పరిస్థితిని చూసి కృష్ణ భగవానుల వారి యొక్క బోధన రేపటి అధ్యాయంలో ప్రారంభమవుతుంది. ఆ ద్వితీయ అధ్యాయమైనటువంటి గీతా సారముగా చెప్పబడేటువంటిది. సో ఇక శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు ఇక్కడ ఒక బృందావనంలో
everyone is being controlled by God, but a devotee is so exalted that Krishna says, I wish to control by you. This is Krishna's position. సో సాధారణంగా ప్రతి ఒక్కళ్ళు కూడా భగవంతుని యొక్క అధీనంలో ఉంటాము అని అనుకుంటారు. కానీ ఉత్తమమైనటువంటి భక్తులు ఎంత ఉత్తములు అంటే భక్తి ద్వారా ఉండేటువంటి వారు ఆయన చెప్తున్నాడు, ఆ యొక్క ఉత్తమమైనటువంటి భక్తుడి చేత నేనే కంట్రోల్ చేయబడి. ఇప్పుడు మనం మొదటి అధ్యాయంలో చూసినటువంటిది కూడా అదే. అర్జునుడు తన యొక్క భక్తుడు, శుద్ధ భక్తుడు, ఆ భక్తుడు ఆదేశాల మేరకు పనిచేయడానికి కృష్ణ భగవానుల వారు ఇక్కడ ఆయన యొక్క రథసారథి అయి ఉన్నారు. శ్రీల ప్రభుపాదకి జై. హరే కృష్ణ అండి. అందరికీ ధన్యవాదాలు. హరే కృష్ణ.